Why should I believe the word of a rebel? And an assassin? We are more alike than you think. We have nothing in common! Do not allow your friend to have died in vain! Enough! Tell me why I should not kill you! There are things worse than death, Knight. Much worse. And if it is mine you seek in your misguided quest, then so be it. My death is a worthy sacrifice. Do you deny the attempt to kill Lord Hastings? He deserves to die along with every one of his collaborators. 좀 너무하긴 너무했다야. 영상 스킵도 안 되는데 이게 차를 어떻게 하란 얘긴지. Things are not as they seem. The company's secrets are well kept. 3분의 2가 영상인데. What secrets? I do not have time for games. There is little I can say to sway your convictions. But there are things I can show you to give you the explanation you need. Your answers await at the company's docks in Blackwall Yard. But we must hurry. You had better be right. 그래도 특전 복장이 눈에 띄는구나. The underground tunnels would lead us to Blackwall Yards. Be prepared to meet heavy resistance from the United India Guards. Until I say otherwise, we will not harm innocent men. 특전 복장 좋지. 화려하잖아. None of them are innocent. All the same. 옛날에 이런 적도 있었어. You will abide by my rules if you. 파이널 판타지 게임하고 있는데 운영자가 와서 방종시킨 적이 있었어. 애니 보지 말라고. 그것도 영상 엄청 길잖아. Hanging up your colors so soon? 근데 내가 그 다음날, 아 그날 엄청 항의해가지고 사과, 지금 이걸 풀어주는 문제가 나 그 새끼 사과 받아야겠다고. 무슨 파판 13 하는데 씨. 봤다. 바람 피는 거. 다음 파트 임마 더 웃겨 임마. 네 번 연구 정지 당했잖아. 그중 두 번은 다음 파 본사를 찾아갔었지. 그래서 준다는 게 노란색 카카오톡 캐릭터 머그컵이라니. 두 번째 갔을 때는 머그컵 줬어. 첫 번째 갔을 때는 밥 먹고 가자 그래갖고 밥 사주고, 밥 먹고 나니까 커피 한잔 하고 가라 그래가지고 커피 사주고, 그래갖고 3일 정지해갖고 3일 정지해서 합의 보고. 몰라, 두 번째 정지는 되게 어이가 없었어. 두 번째, 아, 네 번째 이제 그 영정은 그냥 신고자가 많아서 그거였어 이유가. 나 씨발 어이가 없어가지고 그냥 신고자가 많아서. 2N2야 28,200 한 번쯤 고맙다. 뭔 장면이 나왔는지 욕설을 했는지 그런 것도 몰라. 이미 지나간 거니까. 어, 운영이 문제야. 화질 이런 거나 접근성이나 이제 운영 자체는 아프리카가 훨씬 잘해. 야, 생일이라고 베스트 BJ들 생일 케이크 다 보내주잖아. 난 신청을 안 해서 그렇지. 어, 결혼식 같은 거 하면 뭐 스타크래프트 벤 보내줘. 뭐 아프리카 대표가 화환 보내줘. 뭐 운영은 뭐 옛날 아프리카가 아니에요 요즘엔. 뭐 베스트 BJ 게시판에 뭐 바로바로 또 막 24시간 막 답변 바로바로 해줘. 뭐 때 되면 선물 줘. 연말이면 뭐 달력이나 뭐 다이어리 보내줘. 어, 베스트 BJ들은 좀 많이 챙겨주지. 그러니까 너도 나도 베스트 BJ 되려고. Support structure has collapsed. Here. Such a gallant knight.
와. 챕터 9야? 10월 18일. United in your company is their agent. If you are so adamant, then show me proof. 난 파트너 BJ라도 70대 30이야. 파트너 BJ 중에 여러분들 잘못 생각하고 있는 게 파트너 BJ 중에 그 8대 2로 받는 사람들은 풍선을 8대 2로 계산받는 사람들은 방송 파트너야. 방송 파트너도 따로 있어. 그 방송 유튜브 동시에 파트너 하는 사람도 있고. 나는 이제 동영상 파트너라서 7대 3이야. 똑같아. 베스트 BJ하고. 내가 방송 파트너면 다음 판 못하지. 다음 판 못합니다. 동영상 파트너니까 다음 판하고 트위치 하려고 하는 거지. 그 일반 BJ들도 막 실시간 핫이슈 막 요청하고 막 그러면 올려주잖아. Workers. Quiet. Let's move up. 다음 파 같은 경우는 화질 이외에는 뭐 볼 게 없지 아예. 오히려 더 탄압이 더 심하지. 뭐 별거 아닌 것 같고 막 영정시키고 뭐 정지도 아니고 그냥 영정시키고 막. This is private property. Oh, I feared as much. I was lost in the tunnels. Who the devil are you? Another lost traveler in this infernal city, it appears. If you don't mind me asking. 어, 식스타임아 고맙다. Blackwall Yard, United India Docks. Oh, definitely not where I thought. Well, you're going to have to go back the way you came. Back through the tunnels. Oh. Trifle easier to climb up to the streets, wouldn't you say? Back you go. Don't worry, he's only resting. 이게 쉬는 거야? 이게 죽은 거 아니야 이거? His head might pain him for some time after. 이거 대가리 다 깨진 거 아니야 이거? 머리 골절됐겠는데? 목 꺾인 거 아니야? Look, there's a street. 다음 팟이 수익 구조가 있는 게 너무한 거지. 야, 컨텐츠를 만들어내는 거는 PD들인데 너네 방송 처음에 들어올 때 뭐 봐? 광고 보지? 그건 다음 팟이 갖고 하잖아. 뭐 그런 족같은 구조가 다 있어. The city's expanding the embankment. 그거라도 줘야지. AD 광고 이런 거 줘야지. There's an interchange lever for the tracks here. 컨텐츠를 주는 사람한테 줘야 되는 거지. 자기네들 가져가잖아. 응? 이거 땡겼는데? 아, 이거 올라가면 되는구나. 아, 저쪽에서 밀어야 되나 보다. 그걸로 서버 유지. 야, 지네가 말하는 씨발 저기 대기업이 서버 유지 정도도 못해서 말도 안 되시라고. 그리드 방식인데? 말도 안 되는 소리지. 그 광고 몇 푼이나 한다고. 뭔 아프리카가 대기업이야 임마. 주식 한 주당 만 몇천짜리 쪼가리인데. 그냥 주식회사지. 어? 저거 뛸 수 있나? 저리로? 아 그냥 여기로 내려가면 되나? 설마 저기로 뛰는 걸 거야. 아니야 아니야. 여기로 뛰는 건가? 아 저기로 뛰는 거구나. 여기로 뛰는 건가? 저기로 뛰는 건가? Keep up and watch your footing. 어쨌든 끝.
끝모야 고맙다. 난 뭐 그런 거 신경 안 쓰고 방송만 열심히 하면 된다. I'll unlock the gate from inside. 와, 아니 3월 3일 군입대 오늘 또 왔구나. 시원 섭섭하게 막 다 써버리고 하는구나. 와, 반란군을 그렇게 많이 죽였는데 반란군 수장하고 같이 동인도 회사에 와가지고. 이거 동인도 회사 맞나? 저격수의 위치로 이동하라. Stay in cover. I'll find a way to get to the sniper. 잠깐만, 저격수. 저격수를 잡아야지 우리가 지나갈 수 있어. 여기 위로 못 올라가지? 여기 위로 올라갈 수 있나? 어, 들어갈 수 있는 길이 없어. 여기다. 나 총 있어? 와, 장총이 없네. 아, 딱콩. 아, 장총 하나 있다. 수류탄 하나. 근데 수류탄 쓰지 않아. 잠깐. 다시 넘어가. 탄. 카빈은 60발이 다네. 왕왕왕. 여기 들어가는 길이 어디 있어요? 여기 밑에 내려가는 길이 없네. 여기서 애들 좀 잡아야 되나 보다. 와, 제발. 잘 보이지도 않는데. The street's clear. Stay put while I handle the sniper. 오호호. 이제 문이 열렸네. 어두워, 어두워. 밝아졌어. 응? 뭐야, 나가는 길 없잖아. 내려가는 길 여기다. 탄. 또 내려가는 길이 없어. 아, 여기. 아, 이거 어두워서 잘 안 보여 진짜로. 자, 간만에 수류탄 한번 던져본다. 수류탄이 필요가 없는 게 바로 저거야. 어, 뭐야. 와, 샷건 큰일 날 뻔했다. 샷건이 무슨 스페셜리스트야. 샷건 스페셜 에디션은 스페셜리스트 다운. 왜 스페셜리스트를 붙여주지? 저 수류탄이 늦게 터, 너무 늦게 터져가지고 어느 정도껏 해야 되는데 이게 샷건이다. 어? 저 수류탄인데? 피해라! 이때 수류탄 한번 던져주고. 와, 다 피하겠지? 아, 한 놈도 안 죽고 한 번도 죽여본 적이 없어. 아, 저 새끼 먼저 죽여. 저격수 어디 있니? 와, 큰일 났다. 아, 뭐 저런 새끼 또 와가지고. 하지만 난 나와, 일로 나와, 이 새끼야, 일로 나와. 오, 긁는다. 다 임마. 와, 능력 아니면 절대 죽일 수가 없다 쟤는.
다 왔나? 아, 자, 후진 후진. 어, 이 복장 띄고 이 복장 입고 뛰니까 좀 애가 좀 칠때기 같은데. 총 바꿀 필요 없어. 뭐야 이거? 위로 못 올라가? 아, 여기네. 동네 편의점 앞에서 파라솔에서 다리 긁으면서 술 먹는 아저씨 코스다. 와와와와 Upper right cover. And keep your bloody head down. 아, 이 새끼 왜 움직이다. 꿈찌라고 지랄이야. 쟤를 잡아야겠네. 빨장전, 빨장전. 와, 이거 죽었다. 아이, 예비군, 이게 또 못 맞춰? 잘 가게. 지금 포션 있을려나? 포션 있을걸? 포션 먹어라, 빨리. 아니, 자기 피를 갖다가 만드는 거면 자기 피를 쓱 닦아서 그냥 먹으면 되는 거 아닌가? 왜 이걸 따로 먹어야 되지? 부상 당하지 않았을 때 피를 먹어야 되나? 와, 금방 아물었어. 왕왕왕. 어. 와, 계속 여기 있을 수가 없어. 이거 다 부셔줘. 야, 뭘 처맞고 있냐? 역시 휴일은 휴일인 것 같다. 이 게임을 4,000명이 넘게 보고 있는 거 보니까. 자, 여러분, 추천 한 번씩만 부탁드립니다. We need to find another way. Perhaps it can be unlocked from the other side. 저걸 한번 써보겠어. 초콜릿을 안 쓰면 계속 이렇게 사라져 가지고. The company is taking a foothold on the new continent. 야, 내 자막 못 봤는데 뭐라고 그랬지? 위로 올라가라고 그랬나? 이거군. 이걸 당기면 돼. This hoist might still work. 저희에게는 게임이 중요하지 않습니다. 홍영을 보기 위해 옵니다. 거짓말쟁이.
어차피 너 평생 빨아봐야 내 얼굴 한번 못 봐. I have this. You go up there. 왜 자꾸 마음에도 없는 소리를 하고 이제 요즘 이상하게 빠는 애들이 많네. I think I can reach them. 홍영님 고추 선화요 이런 거 물어보지 말라니까. 야, 네가 그렇게 안 물어봐도 네가 만난 여자보다는 훨씬 더 좋은 여자 만날 테니까 걱정하지 마. 네가 사회적으로 성공을 못했을 때 제일 유일하게 네 친구한테 이길 수 있는 방법 정말 어여쁜 여자를 만나는 것이야. 돈을 아무리 많이 벌면 뭐해? 여자 잘못 만나면 한순간에 픽인데. 대신 돈으로 여자 만날 수 있음, 뺏을 수도 있음. 그런 여자를 애초에 안 만나면 되지. 그러니까 현명한 여자. 근데 쉽지가 않지. 응? 저 여자 검에서 안 보인다. On my count of three. One, two. They're in here, hurry! 날아가라. Look out! 아, 피하는 거야? Lock the door. Don't let them out. 나 당총 없네? 사건밖에 얼마 센가 볼까? 와, 남이 쏠 때는 존나 강하고 내가 쏠 때는 창렬이야. 이씨. 혹시 모를까 그래도 수류탄 한번 집어본다. 그래, 150발. 어디로 가야 하오? 조연아 같은 여자 만나면 안 되지. 인생 망치지. 그 다음 대응 같은 것도 너무 안 좋고. 아, 난 돈 있어도 그렇게 못 살 것 같다. 아니, 가슴이 두근두근 거리지 않나? 막 그런 갑질하면? 나는 되게 미안해가지고 가슴이 두근두근 거릴 것 같은데. 상대방이 어떻게 생각하겠어? This shipment cannot reach the shores of the new continent. There's more. Security is on high alert. His name was mentioned. They are arranging a meeting. We may be in luck yet. Whose name was mentioned? One of your esteemed lords. If he's coming here for a meeting, then you shall see for yourself. Lord Hastings is Chamberlain and Appear. He's often in our council. 얘가 진실을 알려주기 위해서잖아. 그러니까.